మనం రోడ్డు మీద వెళ్ళేటప్పుడు అంబులెన్స్ సైరన్ సౌండ్ వింటూ ఉంటాం. కానీ ఈ సైరన్ అన్ని వేళల్లో ఒకేలా ఉండదు. వెళ్లే రూట్ని బట్టి, లోపల ఉన్న పేషెంట్ బట్టి మారుతూ ఉంటుంది. అంబులెన్స్ కి టోటల్ గా 4 టైప్ ఆఫ్ సైరన్స్ ఉంటాయి. అందులో మొదటిది వెయిల్. ఇది కొంచెం చిన్నపిల్లలు ఏడిస్తే వచ్చే సౌండ్ లా ఉంటుంది. ఇది చాలా దూరం వరకు అండ్ లౌడ్ గా వినిపిస్తుంది. ఈ సౌండ్ స్లోగా రైజ్ అయ్యి స్లోగా డౌన్ అవుతుంది. అందుకే వీటిని హైవే మీద ఉపయోగిస్తారు. అండ్ నెక్స్ట్ సైరన్ వచ్చేసి ఎల్ప్. ఈ సౌండ్ వెయిల్ లానే ఉంటుంది, బట్ రెండింటికి డిఫరెన్స్ ఏంటంటే ఇది స్పీడ్ గా రైజ్ అయ్యి స్పీడ్ గా డౌన్ అవుతుంది. సో దట్ ఈ సౌండ్ రేంజ్ చాలా తక్కువగా ఉంటుంది. అందుకే వీటిని సిటీస్ లో ట్రాఫిక్ ఉండే ప్లేస్ లో ఎక్కువగా వాడుతుంటారు. అండ్ నెక్స్ట్ వన్ ఎల్ప్ 2. దీన్ని హైపర్ ఎల్ప్ అని కూడా అంటారు. ఈ సౌండ్ ఎల్ప్ లానే ఉంటుంది, బట్ రిపీటెడ్ గా వినిపిస్తుంది. లోపల ఉన్న పేషెంట్ ఎమర్జెన్సీ సిచ్యువేషన్ లో ఉన్నప్పుడు ఈ హైపర్ ఎల్ప్ సౌండ్ ని వాడుతుంటారు. అండ్ లాస్ట్ వన్ వచ్చేసి హైలో సైరన్ సౌండ్. ఇది మిగతా మూడింటి కంటే డిఫరెంట్ గా ఉంటుంది. ఈ సౌండ్ చాలా ఎమర్జెన్సీ ఉన్నప్పుడు మాత్రమే యూజ్ చేస్తుంటారు. లైక్ ఏదైనా ఆర్గన్ ట్రాన్స్ప్లాంటేషన్ చేయాల్సి వచ్చినప్పుడు ఈ సౌండ్ ని వాడుతుంటారు.